ส้มจุ่มเรียบสู่หนึ่งส้มสวากุ้มออกลูกเนี่ยบองโอนโจมกับขนมการปฏิทวายบังกุ้มในทุกไงนี่พร้อมจะตรงตราหายยืงออกทวายบังกุ้มตรงโดยฉะนั้นให้ส้มออกลูกเนี่ยบองโอนเรียบจำกายวิจารจัดโจรวมทวายบังกุ้มพร้อมจะเจ็บแผลในยืงจะมวยขึ้นนี่ในเป็นนี่ส้มจับดามรายการดิฐานเงียบสงัดจำนายปู่อ๋อเนี่ยได้สวายรบตรงนุ่งส้มไอเกบานรีรีสบายขนมตรงเจ้าส้มไออ๋อเนี่ยได้สละลังศิษย์ได้สังครูในตรงบานปูชนิดถาส้มเอาพระเยโฮวาบานกลางหลังเอาพระบอบใบดานในยืนขยมส้มอ๋อพระกุนได้พระองบานอนุญาตไอโกนต่างออกคณิบานไฟบังคุมพระองตามระยะการวิธีในทั้งไงนี่ส้มไอยืนขยมต่างออกคณิบานประกอบสนสนาลเฉมวยพระองมิจฉะเมียนบัดปิศาจปะปวลเฉมวยพระองมิจฉะส้มยืนขย่มต่างอ๊อกคณีบานจำรานไวหลังส้มตรงดักน้อมยืนขย่มอ๋อบานทวายบังคุมตรงอย่างตรำตรึ้งเชกาทวายบังคุมได้วิญญาณนั่งสิกได้ปิดอ๋อเปรียกุลยืนขย่มส้มอธิษฐานพระนองเปรียนิมพระมิจฉาพระเยซูคริสต์อาเมนส้มอ๋อลูกเนี่ยบองโอนมันโจรมสัสดำการเปรียได้บัดตำรวจดำการจำนวนใบบัดคือบัดเลยปีร้อยดับบุญมีจำนวนเชิงท่าเนื้อแต่จบพระเยซูบทเลยปีรอยสามสับประมุ่ยมีจำนองเชียงถาส้มทลายปรับเรื่องปีพระเยซูหนึ่งบทเลยปีรอยแปดสับมีจำนองเชียงถาพระองค์สังครูมีดำไลเชียงชีวิตขยมส้มสะสารดำกลางเปรอะอภิจัดอภิกรรมล้างเฉมวยขณีនៅក្នុងចិត្តខ្ញុំមានសោកដែលលោកីមិនចេះអើយជាសោកដែលនឹងដកចេញមិនបានទូបកើតមានការបួងទ្រាំសង្មានរួចក៏ដោយគង់តែមានសោកនៅចិត្តខ្ញុំមិនខាន់នៅតែជាប់ព្រះយេស៊ូព្រះខ្ញុំនៅតែជាប់ព្រះយេស៊ូបានអូដងទ្រង់មិនដែលចោលទ្រមត់នៅទ្រង់សពមកស្រតនថាទ្រង់មិនដែលចោលខ្ញុំអូដល់ព្រះគុណគ្រប់ទាំងអស់បានជ្រៀងឡើងពីព្រះអង្គសង្គ្រោះខ្ញុំក៏សោកនោះបានចូលមកសន្ធើចិត្តងងឹតបានភ្លឺវិញក៏សម្រាអតតហូមអោព្រះយេស៊ូខ្ញុំស្រឡាញ់ពេញចិត្តនៅតែជាប់ព្រះយេស៊ូត្រង់ជាព្រះខ្ញុំជាព្រះយេស៊ូបានអូដងទ្រង់មិនដែលចោលទ្រមត់នៅទ្រង់សពមកស្រតនថាទ្រង់មិនដែលចោលខ្ញុំអូដល់ព្រះគុណទ្រពពិសេសនេះបានមាននៅពេលគ្នាធ្វើពីដីបាទខ្ញុំស្ថិតនៅក្នុងលោកនៅឡើយតែព្រះអង្គនឹងយាងមកស្រង់ខ្ញុំឡើងទៅលើក្មៃឲ្យបាននៅស្ថានបរមសុខជាត្រៃនៅតែជាប់ព្រះយេស៊ូទ្រង់ជាព្រះខ្ញុំនៅជាព្រះយេស៊ូបានអូ
งมันได้จอดตรมอดหนึ่งตรงสอบมอกสรอตัวทอตรงมันได้จอดยมอดดอลเปรียบูยมมันได้บาปและรอบอกยมลา
ตุนพลุนในตรงเอาขยมสนามนั่งตรงสวมเอาขยมสร้อลังตรงบอนไทม์เตียโรดอกขยมอชีวันเพราะลังขยมบัดน้องเกรงสรอลังขนมปนลือบ่มพลือล้อโลกไกเรียงรอทาជាបន្តទៅទៀតនេះគឺជាពេលវេលានៃការអធិដ្ឋានលុនទួបាបសូមអស់លោកអ្នកបងប្អូនអធិដ្ឋានលុនទួបាបដែលយើងបានប្រព្រឹត្តកន្លងមកដោយពាក្យសម្ដីដោយចិត្តគំនិតនិងដោយសកម្មភាពហើយសូមឲ្យពេលវេលានេះជាពេលវេលាដែលយើងកែប្រែចិត្តចេញពីអំពើបាបទាំងអស់នោះសូមអធិដ្ឋានលុនទួបាបបើយើងលុនទួបាបវិញនោះទ្រង់មានព្រះហឫទ័យស្មោះត្រង់ហើយសុចរិតប្រយោជន៍នឹងអត់ទួបាបឲ្យយើងហើយនឹងសម្អាតយើងពីគ្រប់អំពើទុច្ចរិតទាំងអស់ផងអោព្រះវរបិតានៃយើងខ្ញុំដែលគង់នៅឋានសួគ៌អើយសូមអរព្រះគុណព្រះអង្គដែលទ្រង់បានអនុញ្ញាតឲ្យកូនបានចូលមកថ្វាយបង្គំទ្រង់និងបានអធិដ្ឋានលុនទួសារភាពអំពើបាបរបស់កូនទៅចំពោះទ្រង់ព្រះម្ចាស់អើយសូមទ្រង់សម្អាតជើងខ្ញុំឲ្យបានស្អាតបរិសុទ្ធពីគ្រប់ពាក្យសម្ដីគំនិតគិតនិងការប្រព្រឹត្តដែលទាស់នឹងព្រះអង្គហើយទាស់នឹងបងប្អូនជើងខ្ញុំសូមទ្រង់បានញែកជើងខ្ញុំឲ្យកាន់តែបរិសុទ្ធឡើងឲ្យជើងខ្ញុំបានបែរចេញពីអំពើបាបទាំងអស់នោះឲ្យជើងខ្ញុំបានរស់នៅដោយស្ដាប់បង្គាប់តាមព្រះបន្ទូលទ្រង់កាន់តែច្រើនឡើងនិងឲ្យជើងខ្ញុំបានផ្លាស់ប្រែជីវិតកាន់តែដូចព្រះគ្រីស្ទខ្លាំងឡើងផងដែរព្រះវរបិតាអើយសូមឲ្យយើងខ្ញុំរស់នៅសម្រាប់សេរីរុងរឿងព្រះអម្ចាស់អរព្រះគុណយើងខ្ញុំសូមអធិដ្ឋានក្នុងព្រះនាមព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែនយើងចូលដល់ពេលវេលាដែលត្រូវសារភាពសេចក្តីជំនឿសូមអស់លោកអ្នកអំផុនបានសារភាពសេចក្តីជំនឿតាមរយៈគោលជំនឿពួកសាវកជាមួយគ្នាខ្ញុំជឿព្រះវរបិតាព្រះអង្គមានសភានុភាពព្រះអង្គជាព្រះអធិការបង្កើតឋានសួគ៌និងផែនដីខ្ញុំជឿព្រះយេស៊ូវគ្រីស្ទជាព្រះរាជបុត្រាតែមួយរបស់ព្រះព្រះអង្គជាព្រះអម្ចាស់ជីវិតព្រះអង្គបានចាប់បដិសន្ធិនឹងក្រមុំព្រហ្មចារីនីដោយព្រះវិញ្ញាណបរិសុទ្ធស្ដេចមកសន្ធិដ្ឋលើនាងព្រះអង្គរងទុក្ខវេទនាជាប់នឹងឈើឆ្កាងក្រោមអំណាចពន្ធិសពីឡាត់កាលបានសោយទីវង្គតហើយព្រះបរមសពបានទទួលទីបញ្ចុះទាំងស្ដេចចុះទៅកាន់ឋានឃុំប្រលឹងមនុស្សស្លាប់ផងលុះថ្ងៃទី3ព្រះអង្គមានព្រះជន្មរស់ឡើងវិញព្រះអង្គហោះទៅសោយសម្បត្តិសួគ៌ថាត់ខាងស្ដាំព្រះវរបិតាព្រះអង្គទ្រង់នឹងស្ដាច់យាងមកពីឋានសួគ៌វិញដើម្បីជំនុំជម្រះមនុស្សលោកទោះទាំងមនុស្សរស់មនុស្សស្លាប់ក៏ព្រះអង្គជំនុំជម្រះទាំងអស់ខ្ញុំជឿព្រះវិញ្ញាណបរិសុទ្ធហើយទុកចិត្តនឹងក្រុមគ្រីស្ទបរិសុទ្ធសកលលោកខ្ញុំជឿថាក្រុមជំនុំបរិសុទ្ធមានការតាក់ទងគ្នាហើយថាព្រះអង្គប្រោសអភ័យទោសបាបឲ្យផងខ្ញុំជឿថារូបកាយដ៏ចេះស្លាប់នេះនឹងរស់ឡើងវិញប្រកបដោយជីវិតអង្វែងកាលអាមែនឥឡូវនេះយើងចូលមកដល់ពេលវេលាអានព្រះគម្ពីរឆ្លើយឆ្លងខ្ញុំនឹងអានអក្សរពណ៌ខ្មៅសូមអស់លោកអ្នកបងប្អូនបានអានអក្សរពណ៌ក្រហមបើគ្មានព្រះយេហូវ៉ាសង់ផ្ទះឡើងនោះពួកជាងដែលសង់គេធ្វើការជាឥតប្រយោជន៍ទេការដែលឯងក្រោកឡើងមុនកំណត់ហើយក្រចូលដេកពេលយប់ព្រមទាំងបរិភោគដោយធ្វើការនឿយហត់ផង
มือโกนเจ้าเฉียมรดกเมื่อปีเปรียเยโฮวาโกนแต่ไอ้บังการปีการในขมิ้นนุเทียบโดยเจ็บปลุ่นในใดในมนุษย์คลังผูกไก Amen. สมอาลุกเนี่ยผมมันสะสาดำการเปรียดได้บัดตำนกดงกายมวยบัดติดคือบัดเลยดับประมุยมีนจำนาวเชิงท้าเอาเปรียองตรงควีลขยมปิดเปรียองตรงขวีลขยมปดขยมมันขวังเอาไว้ลายตรงอ้อยขยมเดชสร้างสร้างในตีวิลสมาคใจก่อน้อมชีวิตขยมเติมตามเพลตึกสรูลหายไอ้ประลังขยมกาลจอมเตียงนูตรงกายล่างขมัยไอ้ประลังขยมกาลจอมเตียงนูตรงกายล่างขมัยออกาลนาขยมเตรดากัดจรอกนมในมันลุกสลับนูขยมมันภัยคลาดเอาไว้ตรวจตรงกอมเปียขยมพรอนงนั่งดอมบองตรงเรียมรีอองเพลบาบขยมนั่งอัดเมียนกรวงทนางสงออเปรียงดอดดอมขยมนั่งอัดเมียนกรวงทนางสงเอาเปรียงดอดดอมในจงพวงขมังสัตว์เตรอคลังตรงเรียบต้องอ้อยขยมตรงตายโปรเตียนเปรียงโปอ้อยเป็นขยมเฮียโฮก็เรียบกบาลขยมต้อยเปรียงต่อวิ่งแสงอดนั่งซ้อมจองบ้านเอาไว้ติดตรงอ้อยเจียบริโบตานั่งซ้อมจองบ้านเอาไว้ติดตรงอ้อยเจียบริโบไอ้เปรหารเตยดอซ้อมบรองอ้อเปรหังสดจรัตสมอ้อยบานตามขยมเตื้อดอรับดอจูบตรงคำสวายรกตามพลึดไม่ตั้งด้อยเปลี่ยนโลหัดอ้อยบานจอลนอก็ตรงนั้นดอมนางดาลตรงกุงอ้อยบานจอลนอก็ตรงนึ่งดำนางดาลตรงกุงเรื่องนี้จะเป็นเรื่องในยังอธิษฐานสำหรับผู้จุ่มนมสมอลุงแนวพ้นบานสำหรับจัดอธิษฐานจมูกชมอาพระบบิดาเอ๋ยสมอประคุณตรงได้บานอนุญาตเอายังขยมบันคลายเตจิปุจุมนมมุ้ยพระมชาตรงมีบรรทุนในขนมพระคัมภีร์ตำนานองค์การจิปุหกสปรัมขอบุญถาเมียนโพหานาได้ตรงเรื่อหายน้อมมองในจิปุตรงดามบายบานอาศัยในขนมพระเลียนตรงยังขยมหนึ่งบานสกอบชัดดาวิศได้ลมอในดำนาตรงคือจิประวิเชียดอบอริสัตรบัตรงสมอประคุณตรงได้บานเชื่อเรื่อยังขยม
ทั้งนี้ยิ่งชมบรรโจมทวายบังคุมตรงสมตรงอัดตู้ครุบเตียงเปิดบ่าวระบายยิ่งชมเตียงได้กายวิชาชัดได้ข้อจมพัวตรงนึ่งจมพัวบ่งปอนยิ่งชมสมสมอาจยิ่งชมบรรบานสะอาดบริสัทธ์ได้เปรียลหัดระบายเปรียยิสุครีได้บานบังโฮในเลเชอร์จักรังสมตรงโปรตีนจุ่มเนื้อดังม่อมได้ยิ่งชมนึ่งสมดังน้อมยิ่งชมบรรบานริชมรานล้างกอบตามบ่มนองเปรียฮารเตยตรงสมเปล่ายิ่งชมบรรบานชีสัสบายปีครุบจุ่มเนื้อโรกีครุบยางสมตรงตัวตัวเยอะครุบแตงมันตกปัญหาระบายยิ่งชมได้ยิ่งชมกับปงลีใส่หายสมตรงโปรตีนในสิ่งใดอ่ำนอการลึกตึกจัดนึ่งการกำซานจัดปีเปรียบเย็นบริสัทได้ยิ่งชมแตงออกคะแนนบันเตียดยิ่งชมนึ่งสตาร์เปรียบบรรทูตรงสมตรงโปรตีนประปอนึ่งกุ้งเชื่อมวยยิ่งชมนับเป็นนู่สมเปรียบเย็นบริสัทบานบ่มพลืออัตนาในเปรียบบรรทูตรงเอายิ่งชมบานจุลสมโปรตีนประปอดาลครูกงวิลได้เรียบจำเปรียบบรรทูสมัยลครูบานปิ้งยิ่งเปรียบเย็นบริสัทหายเรียบจำเปรียบบรรทูประกอบด้วยอำนาจพิเศษดาปีปองสมัยยิ่งชมบานตัวตัวประกุนเจ็บบริโบตามยะเปรียบบรรทูระบาดตรงสมตรงโปรตีนปอดาปุ่ยจมนมขมายครุบตีกันไหลก็โดยเจ็บปุ่ยจมนมครุบเจียดซะสมัยบานริชมรานล้างสมัยโชรังม่อมในขนมสมัยจงกรายนี้สมัยทวีเจ็บปุ่นลื่นนังอัมบัลดาปิภพโลกนี้อย่างปัดประกาศสมโปรตีนปอดาจนเจ็ดขมายสมัยบางจมหอจัดตัวตัวดำนังหล่อนังตัวตัวศึกได้สังครัวสมตรงโปรตีนปอดาเนี่ยดักนอมโปรตีจิตยังชมสมัยโลกเนี่ยดักนอมครุบรูปบานดักนอมโปรตีในแต่เมียนซอกสันติพิบนังการิจมรานเชฟพิเศษคือทวีดำนังหล่อในแต่บางจมหอสำหรับจนเจ็ดขมายพองได้ยึกชมสมอประกุนหนึ่งสมอธิษฐานขนมเปรียญเนียมพระอมิจฉาพระเยซูคริสต์อาเมนแล้วนี่ยังชมอดาเปวิเลทไฟดังไว้สมอาลุงแนวโอนมันเรียบจำดำไปหนึ่งทไฟดังไว้จากการประอังให้สมอธิษฐานช่วยมวยขยมเอาพระบ่อใบดานในยังขยมเจ็บเปรียดตลอดเอ่ยในปีนี้ยังชมหนึ่งทไฟดังไว้จากการประอังมันจะยังชมสารพิบถาเอาไว้ไว้ได้ยังชมเมียนนี่คือจะการมันสุดบอดตรงให้เชี่ยวไว้ได้ยังชมตัวตัวมาปิดตรงตีแต่ฉันให้เอาไว้ไว้แต่งอ๋อนี่เชี่ยระบอดตรงได้เตาทไฟแต่ตรงบินยังน่ากอดอยส้มอ้อประกุนในตรงมันอนุญาตเอายิ่งชมเมียนระบาดแต่งนี้ให้อายทวายแต่กันตรงในไงนิบานส้มช่วยเอายิ่งชมบอบบังในจัดลบลุ่นขนมจัดระบาดยิ่งชมหายซาระเพียบตามหรือแยกการทวายดังไว้ในเป็นนิทาเอาไว้ไว้แต่งอ้อเจ้ากรรมสิทธิ์ระบาดพระอมจ่าเปลวเลียระบาดยิ่งชมรูปกายระบาดยิ่งชมตรอบสมบัติระบาดยิ่งชมนั่งชีวิตระบาดยิ่งชมสดใต้เชี่ยระบาดพระอมจ่าสมตรงตัวตัวเสรีรงเรื่องตามระยะดังวายได้ยังชมทวายได้อภิชัดหายสมตรงปราปราดังวายอย่างนี้ตามแต่ตรงสอบเรหัสติยังชมสมทวายดังวายหายอธิษฐานในปีนี้ขนมเปรียญพระมิจฉาพระเยซูคริสต์อาเมนและนี้ชีพเวลีได้ยังอ่านพระบรรทูลพระองค์พระบรรทูลในที่นี้คือพระคัมภีร์มาไทยชมปูพรำข้อมุ่ยดอกข้อดับปีกาลบานคืนวงมนุษย์ตรงก่อเยียงล้างแต่เลือพนมรู้กาลบานกุ้งจ่อหายนุ๊กปุ๊กสะโจลเมกไอตรงหายตรงบางแปลอ้อบงริ้นเกถาเมียนโปหายอ้อเนี่ยแต่เมียนสิกได้กำสัดคางไอวิญญาณตบนกอท่านสู้เชี่ยวบอกพองเนี่ยแตงนุ๊กเมียนโปหายอ้อเนี่ยได้ยมเศร้าตบเนี่ยแตงนุ๊กนังบานสิกได้กำสานจัดเมียนโปหายอ้อเนี่ยได้สโลตรังตบเนี่ยแตงนุ่หนึ่งกรองแผ่นใดจะมรดกเมียนโปหายอ้อเนี่ยได้ใส่เคลียนในสิกใดสัจรัตตบเนี่ยแตงนุ่หนึ่งบานชายเมียนโปหายอ้อเนี่ยได้เมียนชัดเมตตากรุณาตบเนี่ยแตงนุ่หนึ่งบานสิกใดเมตตากรุณาวิญเมียนโปหายอ้อเนี่ยได้เมียนชัดบริสุทธิ์ตบเนี่ยแตงนุ่หนึ่งบานเคยเปรียเมียนโปหายอ้อเนี่ยได้ซับซาเกตบเนี่ยแตงนุ่หนึ่งบานหายเจียโกนระบอบเปรียเมียนโปหายอ้อเนี่ยได้ตรึกเบียดเบียนได้ปลุกสิกได้สัจฉริตบัดนกอท่านสู้เชี่ยวบ่พองเนี่ยแตงนุ
เนื้อรอลคณีเมียนโป้ขนมกาไดเกจีเบียดเบียนหายนิเย่บังคอกรุบเตียงเสกเดียกระปีเนื้อรอลคณีได้ปลวกขยมโจเมียนจัดอำนาจหายริจรีจีคลังจ่อตบัดเนื้อรอลคณีเมียนหลงวอนจีทมเนื้อแอทานสู่ปีปลวกกีกบันทึกตุกดาลปุฮาราได้เนื้อมุนเนื้อรอลคณีแบบดุชนอดได้อาเมนยืงโจมดาเปวิลีสดับสิกเดอธิบายหายประบันตูทไงนี่มีนจำนองเชิงถ่าพระเยซูบังเรียนอมปีนกอทานสัวประปอพิตีปีตาไว้เตอจีฮัดพอลได้มนุษย์เตยชื่อพระเยซูมนุษย์มีนจำลายเซ็งเซ็งขณีอมปีฮัดพอลได้เตยชื่อพระเยซูเนเปิลขยมสายดำนังละอดอลเนะมันตวนชื่อพระเยซูนุขยมปราปุเกถาเฮ็ดพอลได้มนุษย์เตยชื่อพระเยซูนุคือดำใบตะตัวบานสุภะมงคลเนเปิลมนุษย์ตะตัวชื่อพระเยซูนุหนึ่งตะตัวบานสุภะมงคลปีพรุ่งพระตรงสับพระหัตถ์เตยนั่งโปรตีนพระโปดอลยืงตามรอยยะพระเยซูบองโอนโปรสไรเอ๋ยขยมสังคมท้าลูกเนี่ยบองโอนกรุบขณีได้ประชุมขณีในที่นี้นั่งตัวตัวเปล่าป่อดาวซาสิกได้จมเนื้อจมปูพระเยซูทั้งไงนี่ยืงหนึ่งสักซาบันต่อปีสัปดาห์มนติดอมปีมนุษย์ได้ตัวตัวเปล่าป่อนั่งเอาไว้เตื้อชีเปล่าป่อได้เปรอะตรงประตีนอ่อยนุจมน้อยตีมวยเนสโลตรังตีใบตามนุษย์แบบหน้าชีมนุษย์เมียนป่อมนุษย์เมียนป่อคือชีมนุษย์ได้สโลตรังตามนุษย์สโลตรังชีมนุษย์แบบหน้าบ้านในเยจีตูเตอร์มนุษย์สโลตคือชีมนุษย์ได้เมียนเพียบต้นพลุนมันขังหาเหมือนชลูชีมุ้ยเนี่ยดอกเตยปนใต้มนุษย์สโลตรังในขนมแปรบรรทุลระบบพระเยซูในที่นี้เมียนในชราเชียงนุษย์เตียนพระคุ้มปีบังฮันอัมปีและคณะพิเศษในแปรเตยระบบพระเยซูคือเพียบสโลตโบสนั้นบันเตียบขลุ่นชัดสลดโบดเมียนตุ่มเนะตุ่มนองเชี่ยวเชื่อเจมุ้ยหนึ่งชัดบันเตียบขลุ่นปีพรุ่งชัดสลดโบดคือเจริญขณะระบบมนุษย์ได้บันเตียบขลุ่นก้าบันเตียบขลุ่นคือเจก้าตัวตัวสกอตาขลุ่นเจมนุษย์เมียนฐานะเตียบหายคว้าฉันหล่อโดยใช้ให้มนุษย์ได้บันเตียบขลุ่นกีปังไปแต่เลือเปรียปนหล่อมนุษย์ได้ปังไปแต่เลือเปรียกีตูลส้มจุ่มนุ้ยปีเปรียดาวบันตุนเอริยาบอดเนื้อจมปัวแปรชัดแบบนี้คือเฉียดระบบเนื้อสโลตบอลให้เหมือนนุ๊กสโลตรังกี้เหมือนสวายโรคประยายตัวคลุ้นไล่เหมือนนุ๊กสโลตรังกี้เหมือนชลุ่ยเฉียมวยเนื้อดอกตีหรือประเจนเฉียมวยเนื้อดอกตีดามใบตัวตัวบานประยายสำหรับคลุ้นไล่เหมือนนุ๊กสโลตรังคือเฉียมเหมือนนุ๊กได้สกัดและบังคลุ้นไอ้สำหรับเหมือนนุ๊กดอกตีเชี่ยเชียงคำปรังดำใบตัวตัวบ้านประยอยตัวขลุ่นตาไว้เตยเชี่ยแฮตพอลได้มนุษย์อาจเมียนเอริยาบดแบบนี้บ้านคือได้ซาแต่เกชื่อถ่าเปรียตรงนึงบ่มปัญญาไอเกปีพรุ่งเกชื่อถ่าเกเหมือนอาจตัวตัวบ้านประยอยตัวขลุ่นได้ซาแต่กาคัดคำปรังปลายระบบเกลายปันใต้เกอาจตัวตัวบ้านได้ซาแต่เปรียช่วยเกปนอตามนุษย์สโลตรังคือเชี่ยมนุษย์แบบน่ะคือเชี่ยมนุษย์ได้สงัดสงิมในจมปูการิกุลในการจมอ้อระบาดเนื้อเตยในเลือดโลกไอ้นี่มีนการของหอบบอกประเจจรันโดยใช้ให้โลกไอ้เกริกุลในจมอ้อจมปูมนุษย์สัจจรัตพองได้ปนท้ายในปีนู้มนุษย์สโลตโบดหนึ่งเหมือนชลุปโปรไกหรือในเยกาเปียคลุนเตคือเกในสงิมสงัดวิ่งประคุมปีปราบถาลูกโมเสคือเจ้ามนุษย์ได้เมียนพิบสโลดบดจนแก่นันนี้จมปุกดับปีขอใบเมียนมาตูถารีไอโมเสลูกสุพิบนะลึกอ้อแตงมนุษย์ในเลือแผ่นใดขนมปีลได้ประชีชนอิสราเอลรู้หนึ่งขนมเวรหาทานนู้ลูกโมเสบันยกสตรีสักกุทวีชีพรปนเมียนมนุษย์เจริญมาในเยมูลบังกัดลูกโมเสอันปีเรื่องนู้ปัญไตลูกโมเสมันบานชลุประกายเฉียมวยปุกเกตีพระตรงบันวีดมไลเอาลูกโมเสท้ากวัดเฉียมนุสุพีบ
ปนใต้ประกุมปีปราบถามนุษย์สลดตรังเชี่ยมนุษย์เมียนปอประปอนี่เหมือนแม่นเชี่ยประปอได้เต้าตัวตัวในเปลปัจจุบันเตปนใต้เชี่ยประปอได้เต้าตัวตัวในเปลอนาคตขนองชีวิตปัจจุบันมนุษย์สลดตรังรู้ในขนองสัพเพต่อยตีบมนุษย์เจริญเท้าตู้ปุกเกธาเชี่ยมนุษย์ตัวเจริญให้มนุษย์สลดตรังรู้ในดาวบอกบองชาวประยาวได้ปุกเกเต้าตัวตัวในเลือดแผ่นใดนี้ให้พอลได้ปุกเกอาจรู้ในได้เมียนเพียบสลดตรังบ้านคือได้ซาแต่ปุกเกเชื่อท่าเปรียตรงหนึ่งซองปุกเกวิ่งในเปลอนาคตถ้าเปรียตรงหนึ่งซองเอาไว้ดาวเนี่ยสลดตรังព្រះទ្រង់នឹងប្រទានផែនដីជាមរតកដល់ពួកគេព្រះបន្ទូលនេះដកស្រង់មកពីព្រះគម្ពីរទំនុកដំកើងជំពូក37ខ11ដែលមានបន្ទូលថាឯមនុស្សរៀបសារគេនឹងបានផែនដីជាមរតកហើយនឹងបានចិត្តរីករាយដោយសេចក្តីខ្សែមខ្សានដ៏បរិបូរណ៍ពាក្យថាផែនដីនៅសម័យសញ្ញាចាស់គឺសំដៅទៅលើទឹកដីកាណានរបស់ពួកអ៊ីស្រាអែលប្រជាជនអ៊ីស្រាអែលបានទទួលទឹកដីកាណានជាមរតកពីព្រះប៉ុន្តែពាក្យថាផែនដីដែលព្រះយេស៊ូវមានបន្ទូលនេះមានន័យសំដៅដល់នគរព្រះជាកន្លែងដែលព្រះទ្រង់សោយរាជ្យព្រះយេស៊ូវទ្រង់សន្យាថាអ្នកស្លូតត្រង់នឹងទទួលបាននគរឋានសួគ៌ជាមរតកបងប្អូនប្រុសស្រីជាទីស្រឡាញ់អើយទោះបីជាមានបញ្ហាជាច្រើនយ៉ាងចូលមកក្នុងជីវិតរបស់យើងក៏ដោយក៏ព្រះដ៏ជាព្រះបបិតាយើងទ្រង់នឹងដោះស្រាយបញ្ហាទាំងអស់នោះសូមរស់នៅដោយមានចិត្តស្លូតត្រង់ចុះហើយសូមពឹងផ្អែកតែលើព្រះដោយចិត្តបន្ទាបខ្លួននោះយើងនឹងទទួលបាននគរព្រះជាមរតកតាមព្រះបន្ទូលសន្យារបស់ព្រះចំណុចទី2អ្នកដែលស្រេកឃ្លាននៅសេចក្តីសុចរិតតើមនុស្សបែបណាជាមនុស្សមានពរទី4មានពរហើយអស់អ្នកដែលស្រេកឃ្លាននៅសេចក្តីសុចរិតមនុស្សជាធម្មតាស្រេកឃ្លាននៅពេលដែលគ្មានអាហារឬគ្មានទឹកប៉ុន្តែមនុស្សដែលមានព្រះពរពីព្រះគឺជាមនុស្សដែលស្រេកឃ្លានសេចក្តីសុចរិតទោះបីជាមានអាហារនិងទឹកច្រើនយ៉ាងណាក៏ដោយបើមិនមានសេចក្តីសុចរិតទេអ្នកនោះនៅតែបន្តស្រេកឃ្លានពាក្យថាស្រេកឃ្លានមានន័យដូចនឹងពាក្យថាប្រាថ្នាខ្លាំងមនុស្សដែលស្រេកឃ្លានសេចក្តីសុចរិតជាមនុស្សដែលប្រាថ្នាចង់បានសេចក្តីសុចរិតនោះតើជាមនុស្សបែបយ៉ាងណាទៅទី1គឺជាមនុស្សដែលស្វែងរកព្រះតើសេចក្តីសុចរិតនៅលើពិភពលោកនេះមកពីណាមកតែពីព្រះប៉ុណ្ណោះដូច្នេះហើយដើម្បីទទួលបានសេចក្តីសុចរិតតើយើងត្រូវធ្វើបែបណាគឺត្រូវតែស្វែងរកព្រះដូច្នេះហើយអ្នកសរសេរព្រះគម្ពីរទំនុកដំកើងចំពោះ42បានធ្វើបន្ទាល់ថាប្រលឹងទូលបង្គំដង្ហក់រកទ្រង់ដូចជាក្តាន់ញីដង្ហក់រកជ្រោះទឹកទី2គឺជាមនុស្សដែលស្វែងរកព្រះបន្ទូលរបស់ព្រះតើប្រជារាស្ត្ររបស់ព្រះអាចស្វែងរកសេចក្តីសុចរិតរបស់ព្រះនៅឯណាប្រជារាស្ត្ររបស់ព្រះនឹងបានស្គាល់សេចក្តីសុចរិតរបស់ព្រះនៅក្នុងព្រះបន្ទូលព្រះគម្ពីរទំនុកដំកើងជំពូក119ខ131មានបន្ទូលថាទូលបង្គំបានហាមាត់ដកដង្ហើមធំដោយនឹករលឹកដល់សេចក្តីបង្គាប់របស់ទ្រង់បើដូច្នោះតើយើងដែលជាមនុស្សមានបាបនឹងទទួលបានសេចក្តីសុចរិតរបស់ព្រះដោយរបៀបណាព្រះគម្ពីរបង្ហាញយើងនៅរបៀបតែមួយប៉ុណ្ណោះនោះគឺនៅពេលដែលយើងទទួលព្រះយេស៊ូវគ្រីស្ទដោយសេចក្តីជំនឿនោះយើងនឹងទទួលបានសេចក្តីសុចរិតរបស់ព្រះយេស៊ូវគ្រីស្ទព្រះគម្ពីរភីលីបជំពូក3ខ9មានបន្ទូលថាហើយឲ្យគេបានឃើញខ្ញុំនៅក្នុងទ្រង់ដោយសេចក្តីសុចរិតដែលមកពីសេចក្តីជំនឿដល់ព្រះគ្រីស្ទមិនមែនដោយសេចក្តីសុចរិតរបស់ខ្លួនខ្ញុំដែលមកពីក្រឹត្យវិន័យនោះទេគឺជាសេចក្តីសុចរិតដែលមកពីព្រះដោយសេចក្តីជំនឿវិញយើងបានទទួលសេចក្តីសុចរិតតែដោយសារសេចក្តីជំនឿលើព្រះយេស៊ូវគ្រីស្ទប៉ុណ្ណោះតើព្រះទ្រង់សន្យាថានឹងប្រទានពរអ្វីដល់មនុស្សដែលស្រេកឃ្លានសេចក្តីសុចរិតគឺជាអ្នកដែលប្រាថ្នាចង់បានសេចក្តីសុចរិតនោះ
ตรงสัญญาธาเกี่ยนังบานชะไอ้พระบรรทุลสัญญาธามนุษย์ได้ตัวตัวเสกได้สัจจะตามรอยแยกพระเยซูคริสต์นู่นนั่งเหมือนสไลค์เลียนเตียดหลายขนมพระกุมปีพระเยซูตรงสำแดงปีอังตรงธาขยมเชียนมปังได้จบปีทานสวมบอกมนุษย์ได้ตัวตัวเสกได้สัจจะระบบพระเยซูนู่นนั่งบานชะไอ้ดาวพระเยซูกาชไอ้นี่มันเหม็นเจ้ากาชไอ้คางสัจฉิมตีนี่คือเจ้ากาสกอบจัดได้ตัวตัวบานปีศิกได้สัจจะระดับบ่อพระเยซูโดยเฉพาะให้ขนมปีได้รู้ในเลือดภายในนี่ยืงนึงรู้ในได้เมียนพิบบริโบคางปรลังวิญญาณเชียนิดขนมหนึ่งสารพระบรรทูลในตรมนี่คริบอสัตคือเจ้ามนุษย์สโลตรังเนื้อเปลือยยื่นรูนเนื้อได้เมียนพิบสลดตรังได้เปรี้ยปรตีนอ่อยนู้ยื่นหนึ่งรูนเนื้อขนมนกก็ได้เปรี้ยตรงสายเรียดหายคริบอร์สัตคือเจเนสไรเคลียนสิกได้สัจจะขยมสังคมถ่าเนื้อทั้งไงนี่พองได้ลูกเนี่ยบองโอนหนึ่งรูนเนื้อดาวสิกได้สัจจะได้เปรี้ยเยซูคริสปรตีนอ่อยปีนู้เนื้อเลือดพิภพลูกนี่ยื่นหนึ่งเมียนสิกได้สัจจะได้เปรี้ยปรตีนอ่อยหายรู้เนื้อได้เมียนเจชุมเนี่ยเนื้อเลือดโลกไก่ตามระยะนี้ยื่นหนึ่งตัวตัวบานชีวิตเป็นบริโบคางปรลังวิญญาณได้เปรียปรตีนอ่อยขย่มสังคมถ่าลูกเนี่ยบางคนหนึ่งตายแต่เมียนชีวิตดอกเมียนโป้ได้รู้เนื้อได้เมียนบัดปีศาจอมปีประโป้คางปรลังวิญญาณได้เปรียปรตีนอ่อยเฉียนหนึ่งส้มอลุงเนี่ยบางคนส่งรวมจัดอธิษฐานชุมขย่มอ้อพระบอบใบดายังชมได้กุณฑานสูเอ้ยสมอ้อประกุณพระองค์สำหรับพระบรรทุกทั้งไงนี่มนุษย์สลดตรังคือเชี่ยมนุษย์เมียนปอพระมิจฉามนุษย์ได้ใส่เคลียนในสิ่งใดสัจจะก็เชี่ยมนุษย์เมียนปอสมอยังชมทางอักเนียใส่เคลียนในสิ่งใดสัจจะหายบัญชัยดาวสิ่งใดสัจจะได้ตัดตัวได้สาสิ่งใดจมเนื้อชื่อลือพระเยซูคริสต์อยังชมบันเทียบคลุ้นในจมปูพระองค์ตัดตัวสกอลถักคลุ้นเชี่ยมนุษย์คว้าจันละว่ามันดอลสไลล์อในเปรียซ้อมแต่หนึ่งแต่ตัวใดฮันวินิออกการชนิดปัตตานีประกุนบ้องบานสังครูยังขยมบ้องสายรีดเลยยังขยมยังขยมบานแต่ตัวนกก็ท่านซัวเฉมระดับบ้องไอ้ส้มมายังขยมกันแต่บันเทียบคลุนในจมพัวตรงหายังขยมเจ็บบันเทียบคลุนกันแต่คลางล้างส้มบ้องดักนอมยังขยมช่วยยังขยมบ้องเรียนยังขยมหายรู้นู้กวาดตามบ้องนอบหาใจบ้องยังขยมส้มขนมเป็นเนื้อพระมิจฉาพระเยซูคริสอาเมนขญมส้มจูนำนังเซมเซนส้มลูกเนี่ยไทยและซาสิกได้จมเนื้อตัวล้วนตามระยะการอ่านแปลของปีการอธิษฐานในการถวายบังคมเฉียงตรวจส้มมันโตอธิษฐานสำหรับประชีเรียกขมายเอาแต่ตัวชื่อหรือพระเยซูคริสต์ส้มอธิษฐานสำหรับพิภพโลกประเทศกัมพูชีคณะปรักษาจัดตุ้มปู่จมนมเปรสวิทเรียนกัมพูชีนั่งปู่จมนมระบาดยืมสมอลุณยมพลมันสัสดำการเปรียดได้บาดเล็กมารอยมาพ่ายประมปีมีนจำนองเชียงถาเราโหดตัวตายเปรียยิงตลอดวันเราเปล่า
การปฏิทัยบังคมระบายยืงบานโจมดาลที่บรรจับหายสมอลุงเนียมโพนบานอาทิตย์ทานตามลมน้อมอาทิตย์ทานพระอมจ่าชมวยคณีเอาพระบ่ใบดานในยืงชมในกองนิทานสู่เอ๋ยสมอภิเนียมตรงบานบริสัทสมัยเรียตรงบานมดดาลสมอภิเฮาร์เตย์ตรงบานสำราญในภายในโดยนิทานสุดได้สมประเทศอาหารในยืงชมตรการในทั้งนี้สมอัตโตสกิริกมหระบายยืงชมโดยจะยืงชมบานอัตโตดอนเนตได้ทั่วข้อหนึ่งยืงชมได้สมกุมน้อมยังช่อมเตคโนสกิดได้ระบุงหลายแต่สมเปล่ายังช่อมมารวยปีสกิดได้อักระวันบัตรีประเจสดานในสไลล์อ้อเชิดบอบผ่องตรงในออกาเจนิตอาเมน